ঘন্টা সফর। আরম্ভ করো, ও করো, মাতো আও। আবুয়ে কাইল থাকি মাতের না, হে গুসা করি দিছে। দুইটা ব্লগও হামাইছে না। ও, বলো না, ফোন না। আমরা আইছি। হ্যাঁ? এটা তো জানোই তাই না, দুইটা ব্লগ আগে কওয়া হয়েছে। আর মোটামুটি ইলা 3 নম্বর ব্লগ মনে হয় আমি এটার লাগি মনে হয় বুঝা যার আমি ঘরে মানে আসলাম, আর এরা রিসিপশন করি আর অ্যাকচুয়ালি লগে আইছি, আমি আসলাম ঘুমিয়ে, আর ও তাতে উড়াদৌড়ি লাগে আমাকে পারে। আসসালামু আলাইকুম, আমরা আইলাম, আর আপনারা দেখো গেলে কইবো বাকি বাকি, আমি আর কইয়ার না, আমার অস্থিরতা বাড়াই গেছে। 10টা, 7টার সময় সুপারে উঠেছিলাম, আর ও মাত্র আইলাম, ও বুঝো কিতা পালা সুপারও আমরা লোড হইছিল। তো দোয়া করবা আপনারা আমরার লগে, লাগাই দিবে, আমরা ফ্রেশ হইব, আর দোয়া আশীর্বাদ রাখবা। আমরা রুমো বেড লাগানি or, bed cover লাগানি অর। আর অবশ্য আমরা খুব টায়ার্ড হইছি, আর অবশ্য আমরা বাইরে হইব শুটিং করার লাগিয়া। আর আবুল তারা কইবা, আমি আর কিচ্ছু, এখন আমার খুব টায়ার্ড, খুব টায়ার্ড। এইমাত্র আইয়া পৌঁছিলাম, এখন একটু সময় রেস্ট নিয়ার, একটু সময় রেস্ট নিয়ে খাওয়া দাওয়া করিয়া পরে হয়তো এক ঘুম দিলে আইতাম পারি, ঘুম দিয়ে উঠি আমরা একটা শুটিংর ব্যবস্থা করমু। তো মোটামুটি আজকে চেষ্টা করমু বিকাল দিকে আর রাত্রে মিলাইয়া একটা শুটিং করার আর কি। যদি আমরা কমপ্লিট করি দিতাম পারি, তে রাত 10-11টায় আপনাইন্তে পাইলিবা আশা করি। আর দোয়া করবা, আমরা আইছি জাগাটা পৌঁছিছি ভালা বারি আপনাইন্তর দোয়ায়। আর আমরার চ্যানেলটা বেশি বেশি করি সাবস্ক্রাইব করবা, আর বেশি বেশি করি শেয়ার করবা।